오빠나 그렇게는 못했구나. 그게 뭐 그런 거 해서 왜냐면 너무 나가는 거. 잘했다. 오빠나. 다 바뀌었다. 그 내 밥이 여기 많이 있고. 너무 찌려야 된다. 와, 또 안 돼. 우리 몇 달? 여기가 끌고 있나? 여기 불 붙인다. 일부러 이게 맞지. 찹채. 나서라는 거 얘기 안 해. 너무 크다. 나 손 작아, 이거라. 어머니한테 손자도 크다. 우리 손 진짜 작네. 얘한테 깜짝 놀랐다. 아니. 이거 와갖고. 지금 나이 크게 나이 많지? 아, 둘이 동창이라면서 맞죠? 그렇게는 못했구나. 그게 뭐 그런 거 해서 왜냐면 사연을 아니까 그렇게 못 물어보더라고. 아니, 그 내가 배치라는 게 있어. 그건